చేయండి, లైక్ చేయండి. బాయ్ ఫ్రెండ్స్. కొట్టండి. నెక్స్ట్ కానీ ఎక్కడ చూసినా వాటరే. నేనేమో షూ వేసుకొని వచ్చిన వాటర్లోకి దిగుదామంటే షూస్ ఇప్పాలి. మెయిన్ వాటర్ ఫాల్ దగ్గరికి పోవాలి అంటే మాత్రం ఖచ్చితంగా షూ మాత్రం ఇప్పే పోవాలి. బట్ నేనైతే సర్చ్ అయితే చేస్తున్నా షూ ఇప్పకుండా వాటర్ ఫాల్ దగ్గరికి పోవడానికి. అక్కడ వాళ్ళు నిలబడిన దగ్గర. హాయ్, నువ్వే కనబడుతున్నావు అన్న. షూ లేకుండా పోలేమా? షూ ఉండు. షూతో వెళ్ళొచ్చు అక్కడికి అంటున్నా. వాటర్ ఉన్నాయి కదా అన్న, అందుకని ఎట్లకి వెళ్ళిపోవాలా?